안녕하세요 여러분, 채널 스토리박스의 늙음입니다. 요새 미세먼지 너무 많죠. 아, 미세먼지, 초미세먼지, 밖에 나가면요 눈이 너무 아프고 뿌옇고, 또 미세먼지 입으로 들어갈까봐 마스크 끼고 다니고, 오늘은 좀 혼밥을 좀 한번 해보려고 해요. 근데 그 중에 지금 생각나는 메뉴를 제가 레시피를 한번 뽑아봤습니다. 그래서 요 레시피가 뭐냐, 두부 스테이크예요. 주재료가 두부겠죠? 두부고 부재료가 전분가루. 예전에 저희 어머니가 제가 몸집이 이렇게 갑자기 부쩍 늘어났거든요. 그래서 이제 그래서 그 중에 많이 먹었던 요리가 두부 요리 같아요. 그 두부 요리를 한번 생각이 나서 한번 오늘 두부 스테이크 요리를 한번 해보도록 하겠습니다. 여기 있는 요 정사각형의 두부를 소금간을 하겠습니다. 자, 여기 소금 준비했죠? 소금을 솔솔 뿌려줍니다. 살짝 들어서 여기 준비한 키친타월 보이시죠? 여기다가 살짝 얹어 놓겠습니다. 이것은 아까 말씀드린 대로 간수된 물기가 남아있는 것을 쫙 빼야 됩니다. 여기에다가요 준비했던 아까 전분가루입니다. 전분가루를 뿌려줍니다. 아, 재밌네요. 이 전분가루가요 뽀송뽀송한데 이 느낌이 너무 좋아요. 자, 이렇게 전분가루를 묻혔습니다. 이렇게요. 보이시죠? 자, 요거는 잠시 후에 이제 이걸 이제 후라이팬에 부쳐야겠죠? 불은요 약불로 하시면 돼요. 너무 센 불로 하면 타버리니까 약불로 해주십시오. 예, 다음 레시피는요 순서가 이제 여기에 두부 스테이크 위에 얹을 양념 소스를 만들겠습니다. 자, 다음은요 이제 소스를 만들려고 하는데요, 스테이크니까 당연히 우스타 소스를 써야죠. 우스타 소스를 먼저 넣어보겠습니다. 네, 적당히 조금 넣을까요? 네. 네, 약간 약불로 줄이고 하니까. 네. 다음은요 토마토 케첩을 넣는데, 저는 여기다가 토마토 스파게티 소스를
놓습니다. 네, 이렇게요. 예, 놓습니다. 설탕을 9술 정도를 넣어줍니다. 조금만 더요. 예. 오우, 향이 아주 뭐 좋습니다. 자, 한번 보여드릴까요? 예, 좋습니다. 저 맛을 보겠습니다. 이 상태에서 맛은 죄송합니다. 다시 한 번만 먹어볼게요. 멋있게 코 막고 아 그래도 맛있어요. 제가 지금 썰은 양파, 청피망, 홍피망이에요. 근데 사실 이거 파프리카거든요. 청피망을 가게 갔더니, 마트에 갔더니 없다고 하더라고요. 근데 거기 점원 아주머니께서 그럼 파프리카를 쓰세요. 그래서 파프리카로 대신했습니다. 자, 그 다음 레시피를 보니까요. 양송입니다. 예쁘죠? 모양대로 썬다는 것은 이 모양대로 자, 자. 소금으로 간이 좀 배야겠죠? 후추, 뭐 통후추 가지고 계신 분들은 통후추를 넣으셔도 되고요. 가루후추를 가지고 계신 분들은 가루후추를 써도 무관합니다. 네, 저는 좀 많이 후추를 좋아해요. 넣고 자 이렇게 해서 자 어우 익는 소리가 들리십니까? 향도 향긋하고 양송이 익는 냄새가 아주 죽입니다. 아, 이 혼밥의 묘미가 이런 재료 썰고 볶고 이렇게 하는 데 이 묘미가 있는 게 아닌가. 이야 짜잔 짜자자자잔 짜잔! 예, 소스가 완성됐습니다. 자. 어우, 아직도 뜨끈뜨끈해. 어우, 향도 좋아요. 이거를 자 살짝 찔러서 살짝 디쉬 위에 넣겠습니다. 이렇게 요 네. 소스를요 부어보겠습니다. 조금씩 네. 여기 양송이도 좀 집어넣어주세요.
집어서 데코를 좀 해주고요. 뭐 이런 것도 조금 더 데코를 해주고 피망도 여기다가 넣어주고요. 자, 예, 여러분 두부 스테이크가 완성되었습니다. 늙음 레시피 따라하기 두부 스테이크입니다. 제가 이제 이 두부 스테이크를 만들고 한번 시식을 한번 해보도록 하겠습니다. 떨립니다. 살짝 누르고 오, 이 표면이 오, 보세요. 이 전분하고 두부하고 이렇게 살짝 익어서 이렇게 됐어요. 근데 안에 두부는 안 익은 부분도 있네요. 그대로. 야, 이거를 그냥 위에 살짝 찍어서만 한번 먹어볼게요. 오 마이 갓. 이게 무슨 맛이야? 겉은 뭐로 표현해야 되지? 겉은 여러분 뭐 혼자서 밥 먹고 혼자서 여행 가고 또 혼자서 쇼핑하고 이런 거 보면 여러분 제가 쓸쓸해 보이기도 하죠. 근데 저는요 혼자 이렇게 밥 먹기 위해서 재료도 만들고 또 열심히 이렇게 하는 게 무척 재밌어요. 여러분도 늘곰 레시피 따라하기처럼 한번 레시피대로 한번 오늘부터 한번 해보십시오. 외로움 잊혀질 겁니다.